కర్నూలు జిల్లా మంత్రాలయం నియోజకవర్గం కొసుగి మండలంలో ఎమ్మెల్యే వై బాలనాగిరెడ్డి, ప్రదీప్ రెడ్డి, వై ధరణిరెడ్డి ఆదేశాల మేరకు ఆర్లబండ గ్రామంలో వెలిసిన శ్రీ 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 అంబ భవానీదేవి జాతర మహోత్సవంలో పాల్గొన్న జిల్లా ప్రధాన కార్యదర్శి మురళీమోహన్ రెడ్డి దర్శించుకున్నారు. ఆయనకు ఆలయ కమిటీ సభ్యులు తీర్థ ప్రసాదాలు అందజేశారు. మురళీమోహన్ రెడ్డి ఈ కార్యక్రమంలో గ్రామ నాయకులు పూల శాలువతో సన్మానించారు. ఈ కార్యక్రమంలో గ్రామ నాయకులు, మండల నాయకులు పాల్గొన్నారు. Hey!